టు మై యూట్యూబ్ ఛానల్. ఈరోజు బ్లాగ్ ఏంటిదంటే మా ఇంట్లో ఫ్యాన్ నడవలేదు ప్లస్ ఏంటిదంటే అది తిరుగుతా అంటే ఆగిపోతుంది. అది ఎందుకు ఆగిపోతుందో నాకు కూడా తెలియదు. సో నా తరపున నేనేమైనా చెయ్యగలుగుతానా అని చెప్పేసి దాన్ని ఇప్పి మీకు కూడా చూపెడతాను. సో అది ఏం ప్రాబ్లం ఏంటిదో నాకు కూడా తెలియదు. నేను అంత పెద్ద రిపేర్ మ్యాన్ ఏం కూడా కాదు. సో అందుకని చెప్పేసి నేను దాన్ని ఇప్పేసి మీకు చూపెడతాను. నా వల్ల తెచ్చుకొని పెట్టుకునే వస్తువులు ఏమైనా ఉంటే తెచ్చి పెట్టుకుంటాను. లేదు రిపేరింగ్కే వెళ్ళాలి అంటే దాన్ని చూసి రిపేర్ షాప్కి తీసుకెళ్తాను. అంతవరకు మీరు ఈ వీడియోని లైక్ చేసి షేర్ చేయండి. ఎండ్ వరకు చూడడానికి మాత్రం ట్రై చేయండి. మీకు అన్నీ చూపెడతాను. సో పైకి వెళ్ళి కరెంట్ వైర్ని అయితే కింద పడేద్దాం. సో పైకి అయితే వెళ్తున్నాను, మీరు కూడా రండి నాతో పాటు చూద్దాం. సో పైకి వెళ్ళి స్లాబ్ మీదకి ఎక్కి, అంటే స్లాబ్ మీదనే ఉన్నది మాది. సో స్లాబ్ మీదకి ఎక్కి యాక్చువల్లీ ఇదే వైరు దీని మీద చాలా ఉన్నాయి. నేను పెట్టి సో రెండోది కూడా పడేశాను. సో కిందికి వెళ్ళిపోయి అసలు మ్యాటర్ ఏంటిదో, ఆ ఫ్యాన్ కథ ఏందో కిందికి వెళ్ళిపోయి చూద్దాం. చాలా ఇబ్బంది అంటున్నారు. డైలీ ఇంట్లో చాలా వేడిగా ఉన్నది, చాలా వేడిగా ఉన్నది అది ఇది అని చెప్పేసి నన్ను డైలీ తిడుతున్నారు. సో ఇవాళ ఏమన్నా కానీ అని చెప్పేసి వీడియో అయితే చేసేద్దాం అని చెప్పేసి వీడియోని అయితే స్టార్ట్ చేశాను. సో ఏం లేదు, 5 మినిట్స్లోనే క్లోజ్ అయ్యి. సో నేనైతే దానికోసం ఒక స్క్రూ డ్రైవర్ తీసుకున్నాను. పైకి ఒక అంటే ఇది ఏమున్నది ఆ తీగల్ని తీసేసి ఆ ఫ్యాన్ని కిందకి తీసుకోవడానికి ట్రై చేస్తాను. చైర్ పెట్టుకొని ఇక్కడ చూడండి ఇదే ప్రాబ్లం ఏం లేదు. సో మ్యాటర్ ఏంటిదంటే ఎందుకు ఇదైతే అందులో అర్థం కావట్లేదు. ఇది యాక్చువల్లీ విషయం ఏంటిదంటే పైనుంచే రిపేర్ చేద్దామని ట్రై చేశాను, కానీ కావట్లేదు. అది ఎంత ట్రై చేసినా యాక్చువల్లీ ఇది ఇప్పుడే కాదు, 1.5 year అవుతుంది. 1.5 year నుంచి అది ఇతనే పడేసి ఉన్నది. ఎంత ట్రై చేసినా రావట్లేదు. ఇది అంటే 1.5 year నుంచి ఇతనే ఉన్నది కదా అని చెప్పేసి ఎప్పుడు ఎంత ట్రై చేసినా ఇది రాలేదు నాకైతే. సో ఏం చెప్పాలో అర్థం కావట్లేదు, ఇదైతే వచ్చేటట్లేదు. ఇది రావట్లేదు, ఏం చేద్దాం అంటే పీకే. నెక్స్ట్ ఇక్కడ బుల్లెట్ ఉన్నది చూడండి. సో ఇది కూడా పీకుని మనం ఇది కూడా పీకేసి దగ్గర కనేస్తే ఇది వచ్చి చాలా ప్రాబ్లం అవుతుంది. ఇది తనకి అయితే వచ్చేసింది. ఓకే, పిన్ అయితే వచ్చేసింది. కింద పడేద్దాం, తర్వాత దొరుకుతుంది. నట్ అయితే రావాలి. ఇప్పుడు చూపెడతాను చూడండి. నట్ అయితే వస్తుంది కదా. యాక్చువల్లీ పెద్ద ప్రాబ్లం ఏం లేదనుకుంటాను నేనైతే. సో మనకు కావాల్సింది ఏంటిది, అసలు ప్రాబ్లం ఏమై ఉంటుంది అదే మనకు కావాల్సింది. సో వీడియో తీసుకుంటా. ప్రాబ్లం
ఫ్యాన్‌కి పెద్ద ప్రాబ్లమ్ ఏం లేదు. ఇంతవరకు వీడియో చూశారు గదా! సో, నా వీడియోకి మీరు లైక్ చేసి సబ్స్క్రైబ్ చేయండి. మీకు డైలీ ఒక వీడియో రావడానికి నేను ట్రై చేస్తాను. ఓకే. బాయ్.